คอเด้อพี่น้อง ปลาคอ เยอะเลย สบายดีทั่วโลกจ้า พบกับช่องรจนาพารีวิวตลาดแชนแนล วันนี้จะพารีวิวปลาช่อนนะคะ อาหารตามฤดูกาล ขายดีมากเลย ปลาช่อน เบิ่งส้มผักนี่มันจะกินค่ะพี่น้อง ยิ้มหวาน เอาแม่ปลานี่ สบายดีทั่วโลกเด้อ มีแต่ของแซ่บๆเลย หน่อไม้ผักหวาน เบิ่งเห็ดนี่ จานละ 50 บาท 50 บาท มีผักหวานด้วยนะ ผักหวานก็ 50 บาท มีเห็ดด้วย เห็ดนางฟ้า เราจะลืมหยังอีก ตลาดสดนะคะ โอ้ย นี่ เห็ดหมดบ่ เห็ดเด้อพี่น้อง เอาไปแกงเร็ว ผักหวานก็มี เอ้ย เอาอยู่ก่อน เอา น้ำผักกาดดอง 10 บาท ถุงละ 10 บาทเอง อันนี้คู่ละ 10 เหมือนกัน ผักหอมก็ใหญ่ๆ คู่ละ 10 บาท ป๊าด ฮาวหัวค่ะพี่ บ่ได้หยาบปานใด 10 บาทพี่น้อง ฮาวหัวค่ะพี่ ใหญ่มากเลยอะ เบิ่งปลาช่อนนี่เบรกหัวให้เรียบร้อย ปลาช่อนปลาคอเมือกินเลย การลดราคาให้ด้วยนะคะ ลดให้พร้อม มีแถมพร้อมบางที มีแถมพร้อม ไข่มดแดงแซ่บพี่น้อง ไข่มดแดงแม่เป้งเลย กล่องละ 100 กล่องละ 50 บ่เอื้อย แม่น ใหญ่มากเลย มดนะคะ ไข่มด ไข่มด ไข่มดแดง ไข่มดแดงเป็นตากินขนาดเลย กล่องละ 100 กล่องละ 50 เด้อพี่น้องเด้อ ไข่มดแดงจ้า สวยงามมาก ที่ทางเทิงนี่กล่องละ 100 ทางใต้ละ 50 เนาะเอื้อย 20 บาท 20 บาทบ่ อันนี้ 50 บ่ แม่น อันนี้ 100 บาท 20 บาท มีเงิน 20 บาทก็ได้กินเด้ ข้อยก็เห็นว่า 10 บาท เงิน 20 บาทก็ได้กิน ซื้อละบ่มื้อนี้ เนาะ สวยงามมากเลยอะ สลัดช่วงนี้สวยนะ มัดละ 10 บาทเอง ใหญ่มากเลยอะ 10 บาท ส่ำหัวข้อย 10 บาท 10 บาท ใหญ่มาก ผักมีแต่งามเลยค่ะ ช่วงนี้ อาหารตามฤดูกาล หนังเข็มก็มี กล้วยก็มี หวายก็มี เบิ่งหวายนี่ใหญ่มากเลยอะ มัดใหญ่มาก เป็นจังใดคะ เบิ่งหวายนี่ มัดใหญ่มากเลย ขี้เหล็กก็มี น้ำอ้อยก็มี อ้อยกระท่อน น้ำตาลกรวด น้ำตาลก้อน เยอะเลย ซูกินี่ จานละ 20 บาทเอง ซูกินี่ ป๊าด บักกล้วยหอมหวีใหญ่ขนาดเลย กล้วยยักษ์ หวีละ 50 บาท คือใหญ่ ใหญ่มากเลย 50 บาท สะออนหวาย หวายใหญ่มาก 4 กรัม 100 ข้าวหลามก็มีนะคะ ปลาร้าปลานิล ปลาร้าต่อนก็มีนะคะ ปลาร้าต่อน ปลาต่อนนะคะ ของแห้ง ใหญ่มาก บวบ ใหญ่มาก หมากบวบ หมากบวบ หน่อไม้สดมากเลย สวยมาก หน่อไม้สดมากเลยพี่น้อง สดๆ เลย หน่อไม้นะครับ เบิ่งหน่อไม้นี่ สดมาก น่าแกง โซนเครื่องแกงนะคะ หมากบวบ หน่อไม้จานละ 50 บาท ใหญ่มาก วุ่นวาย หมากถั่วปีก็มีเด้อพี่น้อง ถั่วปี ถั่วปีก็มี เห็ด หน่อไม้ หน่อไม้สะอ่อนขนาด หน่อไม้สด สดมากเลยอะ ใหญ่มากเลย สดด้วย น่าทานเลย เป็นตาสะอ่อนเนาะ เห็ดบดก็มี แกงใส่หน่อไม้แซ่บเด้อ เห็ดบด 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 น่าทานเลย เด้อจ้ะ โอ้ ผักขะแยง หอมผักขะแยง ผู้ใด เบิ่งหน่อไม้นะ สดขนาดเลย เป็นตาสะอ่อนขนาด ผักมันเยอะจังเลย นี่เป็นตาหน่อใหญ่ๆ เลย เขาเจ้าหดน้ำได้ ใหญ่มาก หน่อไม้ที่นั่งรถไปถางอะ เยอะมากเลยอะ เขาเจ้าหดน้ำได้ มีผักหวานก็มีนะคะ ผักหวาน หัวซาว อันนี้กล่องละ 50 บาท จานละ 50 บาท สะอ่อนมากระทันขนาด 20 บาท นะคะพี่น้อง ผักขะแยง ผักหมากฟักทอง มีครบจบทุกอย่างนะคะ ที่ตลาดสดนะคะ วันนี้น้องรถพาทุกคนมารีวิวตลาดสดนะคะ ย่างเล่น ชมบรรยากาศอาหารการกินตามฤดูกาล อีสานบ้านเฮาเด้อค่ะ หมากกระทัน เห็ด หมูเลี้ยง กินต้านมะเร็งได้ประโยชน์ของเขานี่ หมากอะไรนี่ หมากถั่วพู ผลไม้สดเยอะมากเลยเนาะวันนี้เนาะ ตลาดไทเข้าเด้อ แม่นบ่ ตลาดไทเด้นี่พี่น้อง ตลาดไทเข้าพังโคนเด้นี่ ผลไม้เยอะมากเลย สดด้วย กิโลละ 50 บาท ข้าวโพด เด็กนั่ง เยอะเลย อาหารการกินตามฤดูกาลนะคะ ของหวานก็มีเด้อ เลือกฝรั่งจินดาแบบนี้นะคะ จะหวานมาก เนื้อหวาน มะม่วงแรดก็มีนะคะ มะม่วงสับฤดู เยอะเลย ข้าวโพดก็มี เยอะมากมายนะคะ บรรยากาศตลาดตอนประมาณเที่ยงก็จะประมาณนี้นะคะ คึกคัก อาหารก็จะเยอะแยะมากมาย ให้เลือกให้สรรหานะคะ ของดูของกินเยอะเลย โอ้ สลัดกรอบก็มี ถุงละ 20 บาทเอง ขอบคุณที่รับชมนะคะ ฝากช่องรจนาพารีวิวตลาด ฝากกดไลค์ กดแชร์ กดซับให้น้องด้วยนะคะ หนึ่งไลค์ หนึ่งแชร์ของท่านคือหนึ่งกำลังใจของน้องนะคะ บ๊ายบาย เจอกันใหม่คลิปหน้าและคลิปต่อไปค่ะ ว่าน้องรถจะพาทุกคนไปชมที่ไหนบ้างนะคะ นี่ก็จะเป็นผักสลัดนะคะ บ๊ายบาย เจอกันใหม่คลิป EP ต่อไปนะคะ สำหรับวันที่ 14 เดือน 1 69 วันนี้ก็ขอกราบคำว่าสบายดีแล้วก็บ๊ายบายนะคะ ปลาช่อนเด้อพี่น้อง นี่ 70 มันมาจอดเบิ่ง